구독해 아기상어 꼴리 눈물비가 뚝뚝뚝 오늘은 놀이공원 가는 날 여기서 버스 타고 가자 근데 나 놀이공원에 처음 가봐 나도 우리 놀이공원 가서 뭐할까? 난 롤러코스터 100번 탈거야 나는 솜파탕 먹을래 와 재밌겠다 그럼 출발 비가 오잖아 그럼 놀이공원은? 갈 수 있을거야 너무 걱정하지마 리리 비가 이렇게 많이 오는데 못 가는거 아니야? 당연히 못가지 이렇게 비가 많이 오는데 놀이공원을 어떻게 가냐? 너네는 우산도 없지? 나는 등껍질이 있어서 상관없지롱 내 솜사탕 롤러코스터 놀이공원에 못 간다니 말도 안 돼 놀이공원에 못 간다니 아이쿠 쿠키야 안되겠다 일단 나랑 같이 버블살롱으로 가자 버블살롱에 오세요 버블 버블 노래하며 오늘의 기분을 들어 볼 시간 놀이공원에 못 간다니 놀이공원에 가고싶었는데 비가 와서 못 가요 저런저런 그래서 울었구나 아이고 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 왜 하필 오늘 비가 올까 아이고 속상해라 자자 마음이 슬플 땐 슬픈 마음을 달래주는 소나기 샴푸가 최고지 버블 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 음 으으으으으으으! 으으으으으으으으ativ 티르르르르 티르르르르 너희가가 나는 날주란 갑자기 하늘에서 뚝뚝 비가 뚝뚝 눈물 뚝뚝 안돼 안돼 이럴 순 없어 안 돼 오지마 티 눈물이 날 땐 울어 참지 말고 편하게 울어 다 울고 나면 상쾌해 마음이 편안해 눈물 방울 똑똑똑 토닥토닥 괜찮아 눈물 뚝 끄치고 마음의 무지개를 그려봐 싹둑 싹둑 완성! 짜잔 자, 마음에 비가 내릴 땐 이 우산을 쓰렴 이 우산 안에서는 실컷 울어도 돼 정말요? 그러다 또 눈물 바다가 되면 어떡해요? 그럴 땐 우산 배를 타고 헤쳐나오면 되지 안돼! 안녕히 계세요, 꽃게 사장님! 잘 가려 아직도 비가 많이 오네 놀이공원 포스터네 놀이공원에 갔으면 신나게 돌고 있었을 텐데 그래도 실컷 오니까 좀 낫다, 그치? 그런데 다시 눈물 바다가 되어버렸는데 어떡하지? 꽃게 사장님이 눈물 바다가 됐을 땐 우산 배를 타고 헤쳐나오라고 했잖아 아, 맞다! 야호, 회전동반을 타는 것 같아! 진짜 진짜 재밌다! 꼭 놀이공원에 온 것 같아! 응! 완전 재밌었어! 우산으로 또 재밌게 놀아볼까? 좋아! 고마워! 오우산 배를 타고 계산하자 올리 윌리엄 키디 리리 뽀 그리고 꽃게 사장님 아기 상어 오늘 기분이 어때? 아기 상어 올릴 영상 재미있었어? 구독 버튼을 눌러줘 구독해 유튜브에서 아기 상어 올리를 검색해주세요 감사합니다